వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం సింపుల్ అండ్ ఈజీగా వెజ్ మంచూరియా ఎట్లా చేయాలో చూద్దాం. దానికి కావాల్సిన ఇంగ్రీడియంట్స్: సన్నగా తరిగిన క్యాబేజ్, తరిగిన క్యారెట్, ఆనియన్స్, గ్రీన్ చిల్లీ, జింజర్ గార్లిక్ పేస్ట్, బ్లాక్ పెప్పర్, రెడ్ చిల్లీ పౌడర్, గరం మసాలా, వైట్ పెప్పర్, సాల్ట్, మైదా, కార్న్ ఫ్లోర్. వీటిని మిశ్రమం ముద్దగా చేసుకుని మనం మంచూరియా బాల్స్ లాగా చేసుకోవాలి. మంచూరియా బాల్స్ని మనం డీప్ ఫ్రై చేసుకోవాలి. బ్రౌన్ కలర్ వచ్చే వరకు చేసుకోవాలి. మంచూరియా బాల్స్ మనకి బ్రౌన్ కలర్లో వచ్చాక ఇవన్నీ తీసుకుని ఒక ప్లేట్లో సర్వింగ్ ప్లేట్లో పెట్టుకుని మనం పక్కన పెట్టుకోవాలి. పెట్టుకున్న తర్వాత మనం సాస్ రెడీ చేసుకోవాలన్నమాట. దానికోసం మనం పాన్లో ఆయిల్ పోసుకొని సన్నగా తరిగిన వెల్లుల్లి, ఆనియన్స్, గ్రీన్ చిల్లీ వేసి కొంచెం 2 minutes మనం మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. తర్వాత దానిలో ఒక 1 glass వాటర్ పోసుకోవాలి. ఆ వాటర్ అంతా మిశ్రమం అంతా మరిగిన తర్వాత సోయా సాస్, టమాటా సాస్ అండ్ చిల్లీ సాస్ వేసుకుని మిశ్రమాన్ని బాగా మనం కలుపుకోవాలి. మిశ్రమం అంతా బాగా కరిగిన తర్వాత రెడ్ చిల్లీ పౌడర్, గరం మసాలా, సాల్ట్ మనం వేసుకుని బాగా కలుపుకోవాలి. కొంచెం స్పైసీ కావాల్సిన వాళ్ళు వైట్ పేపర్ కూడా వేసుకోవచ్చు. స్పైసీ అవసరం లేని వాళ్ళు వైట్ పేపర్ని మనం స్కిప్ చేసుకోవచ్చు. సో ఆ మిశ్రమంలో మనం మంచూరియా బాల్స్ వేసుకుని ఆ మిశ్రమం అంతా మంచూరియా బాల్స్ పట్టే వరకు మనం కలుపుతూ ఉండాలి. బాల్స్కి మనం పట్టే వరకు ఫ్రై చేసుకొని కొంచెం తరిగిన కొత్తిమీర వేసుకోవాలి. వేసిన తర్వాత మనం ఆ సాస్ అంతా బాల్స్ పట్టే వరకు మనం అలా తిప్పుతూ ఉంటాం ప్యాన్ని. బాల్స్ బాగా పట్టిన తర్వాత మనం ఒక ప్లేట్లో సర్వ్ చేసుకుని సన్నగా తరిగిన కొత్తిమీరతో గార్నిష్ చేసుకుని టమాటా సాస్తో తింటే టేస్ట్ అదిరిపోద్ది. మీరు కూడా ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్ యూ.